కళలు జీవితము కళలు జీవితము అప్పటికి కలలు ఎందుకు వస్తాయో నాకు తెలియదు రెక్కలు లేకపోయినా చేతులు ఊపుకుంటూ గాల్లో ఎగురుతున్నట్టు ఒక కల వచ్చేది ఎన్నోసార్లు ఒకే కల వచ్చేది ఇసుక కుప్పలో వెతుకుతుంటే ఒక కొత్త పెన్ను దొరికేది ఎన్నోసార్లు పెన్నులు దొరికినట్టు కల వచ్చేది కొన్నాళ్లకు కలలెంతో ఎంతో ఇష్టమైపోయాయి కలల కోసం ఎదురు చూడడం అలవాటైంది ఎవరో ఒక అమ్మాయి ఎదురుగా కూచుని గోళ్లు తీస్తున్నట్టు కల వచ్చేది ఎవరో ఒక అమ్మాయి ఎదురుగా కూచుని గోళ్లు తీస్తున్నట్టు కల వచ్చేది ఎన్నోసార్లు అట్లాంటి కలే వచ్చేది గుర్తించుదామని ముఖం చూస్తే ముఖాలు మారిపోయి ఎవరో తెలిసేది కాదు గుర్తించుదామని ముఖం చూస్తే ముఖాలు మారిపోయి ఎవరో తెలిసేది కాదు ఆకుపచ్చ కాగితం మీద అద్భుతమైన వాక్యం రాసినట్టు మంచి కళ వచ్చేది ఆకుపచ్చ కాగితం మీద అద్భుతమైన వాక్యం రాసినట్టు మంచి కళ వచ్చేది వాక్యం ఎంత గుర్తు చేసుకున్నా వ్యాధికి వచ్చేది కాదు కళలు వచ్చి జీవితానికి కలలు ఎంత అవసరమో తెలిసింది కళలు కనడం అనివార్యమైపోయింది జనారణ్యంలో అడుగుల చప్పుడు కాకుండా నడుస్తూ మిత్రుడు నేను చలిగాలితో రహస్యంగా మాట్లాడుకున్నట్లు మలుపు రాని కల వచ్చేది చలిగాలితో రహస్యంగా మాట్లాడుకున్నట్లు మరుపు రాని కల వచ్చేది యుద్ధం చేయడానికి వెళ్ళినట్టు కాల్పులు జరిగి చనిపోయినట్టు బుగులయ్యేది నా శవయాత్ర జరుగుతున్నట్టు ఒకటే ఏడుపొచ్చేది ఇన్నిసార్లు చనిపోయినట్టు ఒకే కల భయపెడుతుంది ఇన్నిసార్లు చనిపోయినట్టు ఒకే కల భయపెడుతుంది ఎన్నిసార్లు చేస్తాం కళలు అలవాటైనాక భయాలకు భయపడనివ్వవు కళలు అలవాటైనాక భయాలకు భయపడనివ్వవు ఇక ఇప్పటికిక కళలు జీవితం కలగలిసిపోయాయి ఇప్పటికిక కళలు జీవితము కలగలిసిపోయాయి దంతేరస్ సాధువుల కళలో కూడా బంగారమే రావాలా సాధువుల కలలో కూడా బంగారమే రావాలా కోటలు పడగొట్టినా కొంగు బంగారం లేదు కుటుంబాలు గంగలో మునిగినా ఇల్లు బంగారం కాలేదు కోటలు పడగొట్టినా కొంగు బంగారం కాలేదు కుటుంబాలు గంగలో మునిగినా ఇల్లు బంగారం కాలేదు ఇంతకు ఇంత కుండలు పాతిపెట్టినా మంత్రజలం మతిపోగొట్టి ఉన్నది ఊడ్చుకపోయింది గాని ఉసురు తగలేదు ప్రేమికుల తీపి ఒడిలో కూడా బంగారమే మెరవాలా ప్రేమికుల తీపి ఒడిలో కూడా బంగారమే మెరవాల మగువల అందాల కంటే మంగళసూత్రాలే ప్రియం మగువల అందాల కంటే మంగళసూత్రాలే ప్రియం వాహనాల మీద వస్తారు రాయల దొంగలు మగువల అందాల కంటే మంగళసూత్రాలే ప్రియం వాహనాల మీద వస్తారు రాయల దొంగలు గొంతు గాయం కాదు పోయిన గొలుసే దుఃఖ పెడుతుంది పెట్టుకునే మురిపం ఎటూ లేదు చూసుకునే సుఖమేది పెట్టుకునే మురిపం ఎటూ లేదు చూసుకునే సుఖమేది లాకర్లలో దాచుకున్నది నగలో ప్రాణాలో బోధపడదు లాకర్లలో దాచుకున్నది నగలో ప్రాణాలో బోధపడదు అన్నం తింటున్నా మన దృష్టి బంగారం మార్కెట్ మీదే అన్నం తింటున్నా మన దృష్టి బంగారం మార్కెట్ మీదే ముప్పై వేలు దాటుతుందా లేదా జీవన వైవిధ్యం మరిచిపోయి బంగారు తునకలుగా మిగిలినం సంతోషం ఇదే స్వర్గం ఇదే జీవన వైవిధ్యం మరిచిపోయి బంగారు తునకలుగా మిగిలినం మన సంతోషం ఇదే మన స్వర్గం ఇదే దేవతల వైభవం కూడా బంగారమే కొలవాలా దేవతల వైభవం కూడా బంగారమే కొలవాలా ఫలం పుష్పం పాతమాట స్వర్ణ కిరీటమే సరిభోగం తొడుగులైనా తలుపులైనా పసిదే పరమశోభ టన్నులు దొరకకపోతే గర్భగుడైనా వల్లకాడే తన్నులు దొరకకపోతే గర్భగుడైనా వల్లకాడే నిధులేని సన్నిధి సుఖమే కాదు నిధిలేని సన్నిధి సుఖమే కాదు తప్పిదారి మనుషులు మన పేరు తప్పిదారి మనుషులు మన పేరు బంగారం నిజ విలువ రూపాయి విలువ దాంతోనే దేశం విలువ తులాలు తులాలుగా తూచే తులామానం టీవీ ఊరిస్తోంది దేశం విలువ తులాలు తులాలుగా తూచే తులామానం టీవీ ఊరిస్తోంది పండుగ పూట అనురాగాన్ని కొనుక్కో మరింత మరింత దంతే రస్ నిజయాత్ర బతుకైనా చావైనా ఒక పూలదండ బతుకైనా చావైనా ఒక పూలదండ భ్రమలు మోసినా పూలు మోయలేను నడవడానికే బయలెళ్ళినా పూలదండ కోసం నడవలేను బతుకంతా నడుస్తాను ఏదారైనా ఎత్తంపులు తప్పవు ఏదారైనా ఎత్తొంపులు తప్పవు పడ్డవో పరిచినవో ముళ్ళు తప్పవు నడిచేవాడిని ముళ్ళు భయపెట్టలేవు లోకంలో మంచితనాన్ని మించిన బరువు లేదు లోకంలో మంచితనాన్ని మించిన బరువు లేదు బతుకంతా మోస్తూ నడవాలి వెంట్రుకలు తెల్లబడినా ఓడవని ప్రయాణం బతుకు రాళ్ళు విసిరే వాళ్ళు ఎప్పుడూ ఉంటారు గాయపడకుండా ఎవరు ఉంటారు రాళ్ళు విసిరే వాళ్ళు ఎప్పుడూ ఉంటారు గాయపడకుండా ఎవరు ఉంటారు ఎంత రక్తం ఎన్ని కన్నీళ్ళు ఎన్ని గాయాలు ఇంత దూరం వచ్చినం ఎన్ని రక్తం ఎంత రక్తం ఎన్ని కన్నీళ్ళు ఎన్ని గాయాలు ఇంత దూరం మలుపులు లేని తొవ్వలేదు ఇంత దూరం మలుపులు లేని తొవ్వలేదు వెరుపు లేదు చావును మెడలో వేసుకోలేను ఎన్ని చావులు చూసి ఉంటాను ఎన్ని శవాలు మోసి ఉంటాను కాష్టంలో కాలుతున్న జ్ఞాపకాలు కళ్ళల్లో తిరుగుతుంటాయి కాష్టంలో కాలుతున్న జ్ఞాపకాలు కళ్ళల్లో తిరుగుతుంటాయి గాయంలో పుట్టి పెరిగిన వాన్ని కత్తి భయపెట్టలేదు గాయంలో పుట్టి పెరిగిన వాన్ని కత్తి భయపెట్టలేదు నడవడానికి బయలెళ్ళిన వాన్ని ఏదీ ఆపలేదు ఏ శక్తి ఆపదు నడిచేదే తొవ్వ బతికేదే బతుకు నడిచేదే తొవ్వ బతికేదే బతుకు కన్ను ముందు చూపు కాలి కింది తొవ్వ పొసగకపోతే పరిహాసం నడవడానికే నిశ్చయం నిలుచున్న చోట నడుస్తున్నట్టు నటించడం నా వల్ల కాదు నిల్చున్న చోట నడుస్తున్నట్టు నటించడం నా వల్ల కాదు సభలో ఒకటి స్వగతం ఒకటి నటనలతో వంద నాలుకలతో బతికేది బతుకు కాదు సభలో ఒకటి స్వగతం ఒకటి నటనలతో వంద నాలుకలతో బతికేది బతుకు కాదు ఒక నిజాయితీ బతుకు గాలించి వస్త్రగాలం పట్టే నిజాయితీ తడిలేని అక్షరాన్ని ఆలింగనం చేసుకోలేను తడిలేని అక్షరాన్ని ఆలింగనం చేసుకోలేను గాయపడినా బతుకునే ప్రేమిస్తా సుడిగాడుపు చుట్టినా బతుకంతా నడుస్తా సుడిగాడుపు చుట్టినా బతుకంతా నడుస్తా గాయపడినా బతుకునే ప్రేమిస్తా నాతోవ్వ నడుస్తా మెర్సీవాల్ జాలిగోడ అక్రలేని వస్తువులు ఇక్కడ వదిలి వెళ్ళండి అక్కర్లేని వస్తువులు ఇక్కడ వదిలి వెళ్ళండి చెవులేమో గాని గోడకు జాలి వేలాడుతుంది చెవులేమో గాని గోడకు జాలి వేలాడుతుంది వెన్నంత ఆర్ద్రంగా పేగంత ప్రేమగా బాధ్యతగా వాక్యం చూపుల్ని తడుగుతుంది అక్కర్లేనివేవైనా ఏవైనా ఇక్కడ ఉంచండి ఎవరో చెప్పులు విడిచారు కొందరు దుస్తులు ఉంచారు ఐదారు పుస్తకాలు రెపరెపలాడుతున్నాయి బెల్టు క్యాపు జిప్పులేని బ్యాగు నోరు తెరిచింది ప్లాస్టిక్ కవర్లు పరిచిన కుప్ప రెక్కలు విరిగిన ముఖాలు కొన్ని మోకాళ్ళు అరిగిన మోహాలు కొన్ని ఒక చెయ్యి వేల దీపాలు వెలిగించగలదు పిడికెడు కరుణ శరీరం జీవితంగా పుష్పించగలదు ఫుట్పాత్ను మించిన పుణ్యస్థలమేది ఫుట్పాత్ను మించిన పుణ్యస్థలమేది నీడలేని జీవరాశి నివాసం గోడలు మొలిచిన ఇళ్ళ కన్నా అది గొప్పది గోడలు మొలిచిన ఇళ్ళ కన్నా అది గొప్పది అక్కెర కళ్ళజోడు వదిలారు ఎవరో కలను వదిలి వెళ్ళారు ఎవరో చరిత్ర వదిలిపోయారు అవసరమున్న వాళ్ళు ఏదైనా తీసుకువెళ్ళొచ్చు అవసరమున్న వాళ్ళు ఏదైనా తీసుకువెళ్ళొచ్చు తడక తడమక ముందే జ్ఞాపాలు సారీ తడమక ముందే జ్ఞాపకాలు తగులుతాయి తడమక ముందే జ్ఞాపకాలు తగులుతాయి పనికి రాదనుకున్న వాళ్ళెవరో హృదయం వదిలి వెళ్ళారు పనికి రాకపోతుందా అని అతను తీసుకున్నాడు నీటి మనసు రాయి విసిరిన చెరువు చెరువే ఒకచోట పుట్టిన చెట్టు పుట్ట ఒకటి కావు పిట్టలు కొమ్మలు కాయలు ఒకవైపు పాములు బుసలు మరొక వైపు నెత్తుటి కత్తి కడిగిన నది నదే బురద చేయి కడిగిన నదే ఒక క్షమ ఒక ప్రయాణం కవి పుట్టుబడి నది పుట్టుబడి ఒకటే భుజం మీద నీటి బిందెలు మోసిన అనుభవం విడిచిపెట్టది భుజం మీద నీటి బిందెలు మోసిన అనుభవం విడిచిపెట్టది వేల కోట్ల స్వప్నాలు ఊరించే నీటి ఊట నేను ప్రేమించేనా మబ్బుల్లో తిరుగుతుంటది భూమి పొరల్లో తిరుగుతుంటది జీవి జీవిలో కలి తిరుగుతుంటది కొండ విరిగిపడినప్పుడు కూడా నీరు రెప్పవేయదు నీలోకి నాలోకి ఇంట్లోకి చేన్లోకి ఇరాం లేకుంట ప్రవహిస్తుంది కొండ విరిగిపడినప్పుడు కూడా నీరు రెప్పవేయదు నీలోకి నాలోకి ఇంట్లోకి చేన్లోకి ఇరాం లేకుంట ప్రవహిస్తుంది జలం లేని కళ ఏది జలం లేకనే కదా రైతు కళ తప్పింది ఋతుకళలన్నీ జలమే ఋతుకళలన్నీ జలమే రాళ్ళు విసిరినా రంభను పంపినా తపోభంగం కాదు స్వప్నించని కవిత్వం లేదు నా పుట్టువడే స్వప్నం రాళ్ళు విసిరినా రంభను పంపినా తపోభంగం కాదు స్వప్నించని కవిత్వం లేదు నా పుట్టువడే స్వప్నం కరిగితే కవి పారితే నది కరిగితే కవి పారితే నది కవిది నది అవతారం నాకు రెండూ తెలుసు నీటి మనసు నీటి సొగసు రంగుల జీవి ఆకాశానికి తాడు కట్టుకుని గోడలకు రంగులు వేస్తుంటాడు ఆకాశానికి తాడు కట్టుకుని గోడలకు రంగులు వేస్తుంటాడు జానెడు చెక్క మీద వేలాడుతూ జారుతూ లోకానికి మెరుగులు పెడతాడు ఒక చేతికి ఇంద్రధనస్సు తగిలించుకుని మరో చేత బ్రష్తో భవనానికి బాటసారుల చూపులు అద్దుతాడు గేట్లకు ఆహ్వానాల్ని తలుపులకు హంసల్ని కిటికీలకు కిలంకిలల్ని కిటికీలకు కిలకిలల్ని సుతారంగా అలంకరిస్తాడు గేట్లకు ఆహ్వానాల్ని తలుపులకు హంసల్ని కిటికీలకు కిలకిలల్ని సుతారంగా అలంకరిస్తాడు రంగులు వేయటమే జీవితం జీవితంలో రంగులు వదులుకొని గోడలకు రంగులు వేస్తున్నాడు జీవితంలో రంగులు వదులుకొని గోడలకు రంగులు వేస్తున్నాడు దేన్నైనా అందంగా రచించగలడు తన ఇంటిని తప్ప దేన్నైనా అందంగా రచించగలడు తన ఇంటిని తప్ప ఈల గాలిల కలిసిపోతుంది నొసటి రాత చెక్కు చెదరదు గోడల మరకలను హఠాత్తుగా మారుస్తాడు దుస్తుల నిండా రంగుల మరకలే గోడల మరకలను హఠాత్తుగా మారుస్తాడు ఆయన దుస్తుల నిండా రంగుల మరకలే ఎండైనా నీడైనా ఎగతాలే నీళ్లు తాగాలన్నా బీడీ తాగాలన్నా దిగినప్పుడే పైన ఊరించే ఆకాశం కింద ఊరడించే పాత డొక్కు సైకిల్ పైన ఊరించే ఆకాశం కింద ఊరడించే పాత డొక్కు సైకిల్ నడుమ తాడుకు వేలాడుతూ తాను నడుమ తాడుకు వేలాడుతూ తాను పని దిగుతూనే పని దిగుతూనే పాత అంగి పాత ప్యాంటు మార్చుకోవచ్చు మారనిది మార్చుకోలేనిది ముఖం మారనిది మార్చుకోలేనిది ముఖం తన పాత ముఖం తొవ్వలు అడుగులు తడబడుచున్న చోట ఆగి చూడడమే విషాదం అడుగులు తడబడుచున్న చోట ఆగి చూడడమే విషాదం చిన్నప్పుడు నన్ను ముద్దాడిన తొవ్వ నా కాళ్ళ కింది నుంచి సుతారంగా జారిపోయిన తొవ్వ భూమి భుజం మీద తెల్లటి సెల్లాల పరుచుకొని ముచ్చట పెట్టేది తొవ్వకు అడ్డంగా పండుకొని నన్ను కదులనియ్యకుండా లాలనగా నా కళ్ళ చుట్టూ పెనవేసి సయ్యాటలాడుతూ ఇక్కడొక వాగుండేది తొవ్వకు అడ్డంగా పండుకొని నన్ను కదులనియ్యకుండా లాలనగా నా కళ్ళ చుట్టూ పెనవేసి సయ్యాటలాడుతూ ఇక్కడొక వాగుండేది వానాకాలం జలకన్య వామహత్తం మీద జలపా జలతారు పాయలా మెరిసేది వానాకాలం జలకన్య వామహత్తం మీద జలతారు పాయలా మెరిసేది ఎండాకాలం రైతు మోకాలి గాయానికి చుట్టి ఊడిన బట్టపేగులాగేది అడుగులు తడబడుతున్న చోట ఆగి చూడటమే విషాదం ఇక్కడ ఒక వాగుండేది జాజురంగు చంద్రుణ్ణి పరంపరం చేసి ఆరబెట్టినట్టు ఇసుకుండేది ఇక్కడొక వాగుండేది జాజు రంగు చంద్రుణ్ణి పరంపరం చేసి ఆరబెట్టినట్టు ఇసుకుండేది చేయి పెట్టి ఆడతోడినా నీళ్లు రెడ్డి ఒక్కొక్క దోసిలితో కడవ నింపుకొని మా అవ్వ మాదిగ స్త్రీలతో నడిచిపోయేది ఒక్కొక్క దోసిలితో కడవ నింపుకొని మా అవ్వ మాదిగ స్త్రీలతో నడిచిపోయేది ఇసుక సల్లుకుంటా కడుక్కుంటా పిలగాన్లకు వేరే ఆట ఉండేది కాదు రెండు తెల్లకొంగలు రెపరెపలాడుకుంటా వచ్చి అవి అక్కడే అడుగులు తడబడుతున్న చోట ఆగి చూడటమే విషాదం అప్పటిదాకా నాకు తెలవదు అప్పటిదాకా నాకు తెలవదు ఇసుక బంగారం అవుతుందని బ్యారపోళ్ళు ఆ ఊరికొచ్చిందాకా ఆ రైతులకు తెలవదు వాళ్ళ పంట పండి తమ పంటలు ఎండుతాయని అప్పటిదాకా నాకు తెలియదు ఇసుక బంగారం అవుతుందని బ్యారపోళ్ళు ఆ దాకా ఆ రైతులకు తెలవది వాళ్ళ పంట పండి తమ పంటలు ఎండుతాయని ఇసుక లారీల్లో నింపడానికి కూడా నీ చేతులు పనికిరావని ప్రొక్లెయిన్లు నూకేసేదాకా రైతుకు రాజ్యం అర్థం కాదు ఇసుక లారీల్లో నింపడానికి కూడా నీ చేతులు పనికిరావని ప్రొక్లెయిన్లు నూకేసేదాకా రైతుకు రాజ్యం అర్థం కాదు పొలముల మొలిచిన పెద్ద పొక్కల్ని చూస్తే కండ్లనన్నా నీళ్ళూరై కొత్తగా మొలిచిన రెండు అమెరికా చెట్లు వాగును ఎక్కిరిస్తాయి ఇసుక లారీలు కడచూపు చూడకుండా స్పీడు పెంచుతాయి బతుకులు తారుమారవుతున్న చోట తెగింపు లేకపోవడమే విషాదం బతుకులు తారుమారవుతున్న చోట తెగింపులు లేకపోవడమే విషాదం జ్ఞాపకం జ్ఞాపకం కోసం కాదు బతికున్నామో లేదో చూసుకోవడానికి జ్ఞాపకం జ్ఞాపకం కోసం కాదు బతికున్నామో లేదో చూసుకోవడానికి నడిచొచ్చిన తొవ్వలో పొందిందేమిటి కోల్పోయిందేమిటి నడిచొచ్చిన తొవ్వలో పొందిందేమిటి కోల్పోయిందేమిటి మన తొవ్వకు ప్రపంచ బ్యాంకు తారుపోయటమే పెద్ద కుట్ర తొవ్వలు తారుమారవుతున్న చోట సోయిలేకపోవడమే విషాదం తొవ్వలు తారుమారవుతున్న చోట సోయలేకపోవడమే విషాదం తొవ్వ వాగు తొవ్విపోసిన చోట రైతు పొలము నా పాట మొదలవుతుంది తొవ్వలు తారుమారవుతున్న చోట తొవ్వలు తారుమారవుతున్న చోట సోయలేకపోవడమే విషాదం తొవ్వ వాగు తొవ్విపోసిన చోట రైతు పొలము నా పాట మొదలవుతుంది ఖచ్చితంగా నాకు తెలుసు కడుపు మండిన రైతు కొత్త తొవ్వ తొక్కుతడు ఆ తొవ్వల పైసను సుతా తొక్కుతాడు జీవకళలు ఎవరో కొమ్మ నరికినప్పుడు గుబురుల్లో ఉన్న గూడు చెదిరి అరుపు నేర్వని కాకిపిల్ల భూమి మీద పడి ఆయాసపడుతున్నప్పుడు నేను భాష నేర్చి ఉంటానే మాట మాటకు విషాదం పొరలు కమ్ముతుంది పచ్చిక మైదానం మీద నయనానందంగా పరిగెత్తుతున్న ఎడ్లబండి గీర రాయెక్కి బండరాయెక్కి విరిగి పడినప్పుడు నేను నడక నేర్చి ఉంటానేమో అడుగు అడుగులో ఎదురు దెబ్బలు వేటాడుతున్నాయి చేసిన కష్టం మట్టిపాలై నాట్లేసిన పొలం పెదవిరిచి వెక్కిరించి అప్పు కట్టమని బజారుకు గుంజినప్పుడు పంచాయతీలో తలవాల్చి నా తండ్రి నేల మీద గీతలు గీస్తున్నప్పుడు నేను రాత నేర్చి ఉంటానేమో కలం విధిల్చినప్పుడల్లా కన్నీళ్లు రాలుతుంటాయి సంసారాన్ని వలపోసుకుంటూ పొయ్యి ముందు కూచుని వచ్చే ఏడుపు ఆపుకుంటూ ఉడకని అన్నాన్ని చూసి నా తల్లి అదే పనిగా మంట ఎగదోస్తున్నప్పుడు నేను ఆలోచించడం నేర్చి ఉంటానేమో అనువు అనూన నిప్పుసెగలు చెరుగుతుంటాయి నా తల్లి అదే పనిగా మంట ఎగదోస్తున్నప్పుడు నేను ఆలోచించడం నేర్చి ఉంటానేమో అనువు అనూన నిప్పుసెగలు జరుగుతుంటాయి శీర్షిక జీవనది సాయంత్రం తన బంగారు రెక్కలారుస్తూ ఆరుస్తూ మా కిటికీ ఊచల పక్కన వేలాడుతున్న వీధి లైటు మీద వాలింది సాయంత్రం తన బంగారు రెక్కలు ఆరుస్తూ మా కిటికీ ఊచల పక్కన వేలాడుతున్న వీధి లైటు మీద వాలింది హఠాత్తుగా ఒక నది రెండు భుజాల మీద రెండు తోటల్ని మోసుకుని మా ఇంటి తలుపు తట్టింది నది కదా నన్ను చూసి చూడగానే ప్రవాహహాసంతో పలకరించి అరణ్య హృదయంతో ఆలింగనం చేసుకుంది నది కదా నన్ను చూసి చూడగానే ప్రవాహహాసంతో పలకరించి అరణ్య హృదయంతో ఆలింగనం చేసుకున్నది జలస్పర్శతో ప్రాణం లేచి వచ్చి నా మేను పులకాంకిత పృథ్వీ అవుతుంటే నది నా ఎదురుగా ఆసీనమైంది నా ఎదురుగా ఆసీనమైన నది ఒక తోట గేటు తెరిచి రంగురంగుల పక్షుల్ని పొడవాటి తరువుల్ని పరిచయం చేసింది మిన్నకుండిపోయానేమో మిన్నంటి కొమ్మలూపే రకరకాల పూలన్నీ మా టీపాయి మీద పరిచి ఏరుకొమ్మంది ఏ పువ్వుని ఏరుకోను మిన్నంటే కొమ్మలూపి రకరకాల పూలన్నీ మా టీపాయి మీద పరిచి ఏరుకొమ్మంది ఏ పువ్వని ఏరుకోను అన్ని పువ్వులు అందంగానే ఆకర్షణీయంగానే ఉన్నాయి ధరించడానికి ధైర్యమేది ధరించడానికి ధైర్యమేది నా భయ సంకోచాలు నేను అధిరోహించలేని పర్వత శిఖరాలు ఏది ముట్టుకుంటే ఏమవుతుందో నది నన్ను చూసి నమ్రంగా నవ్వింది రాలిపోయిన పక్షి ఈకల్ని వాడిపోయిన పూల రేకుల్ని ఏకరూపెట్టి నది గంభీర జర్జర జలదమైంది రాలిపోయిన పక్షి ఈకల్ని వాడిపోయిన పూల రేకుల్ని పెట్టి నది గంభీర జర్జర జలదమైంది తడిమి చూసుకునేసరికి ఒళ్ళంతా తడిసిపోయి ఉంది విత్తు పైపర పగిలినట్లు నేను శాంతం రెండుగా పగిలిపోయాను తరుణాంకుర హస్తంతో పూలను దోసిట్లోకి తీసుకున్నాను అంతే నది అంతర్ధానమైంది పుట్టువడి జాగతీరే అట్లా ఈ జాగల రేషమున్నది కుటిలం లేదు కువారం లేదు కుండ బద్దలు కొట్టినట్టు కడిగేసుడే బాధైనా బరువైనా ఎత్తుకున్నాక మోసుడే బాధైనా బరువైనా ఎత్తుకున్నాక మోసుడే జీవనం పోయినా సరే జిద్దుకు నిలబడతాం జీవనం పోయినా సరే జిద్దుకు నిలబడతాం ఇటు పొద్దు అటు పొడిసిన ఇజ్జత్ ఇడిసేది లేదు బట్టలు ఇడిసినట్టు శరీరాన్ని ఇడిసిపెట్టేది ఆత్మ కాదు బట్టలు ఇడిసినట్టు శరీరాన్ని ఇడిసిపెట్టేది ఆత్మ కాదు ఎల్లెడలా మనిషిని ఎడబాయనిదే ఆత్మ రుద్రాక్ష పువ్వులు పూసినంత సహజంగా మాటలు పూస్తుంటాయి ఉద్రాక్ష పూలు పూసినంత సహజంగా మాటలు పూస్తుంటాయి చేన్ల మీది గాడ్పు వలె స్వచ్ఛంగా వాసనసనగా వచ్చిపోతుంటాం దాలిలో పాలు కాగబెట్టిన వాన్లం అనుభవాలు కాగబెట్టి పోస్తాం దాలిలో పాలు కాగబెట్టిన వాన్లం అనుభవాలు కాగబెట్టి పోస్తాం పండ్లమ్మె చేదబాయి గిరికలెక్క ఇరాం లేకుండా గిరగిర తిరుగుతూనే ఉంటాం గవ్వ ఆమ్ లేకపోయినా గాలి కథలు ఎరగం ఎవలు కారని తెలిసినా మేం కాకుండా ఉండలేం ఎవలు కారని తెలిసినా మేము కాకుండా ఉండలేం యత ఎవలదైనా ఏడవకుండా ఉండలేం యత ఎవలదైనా ఏడవకుండా ఉండలేం ఉండలేం కోపం ఆపుకోలేక నాలికైనా కొరుక్కుంటాం సాగుదలకు సుత లేచి ఉరుకుడే సాగుదలకు సుత లేచి ఉరుకుడే గెలిచినా ఓడినా దిగిన తర్వాత కొట్లాడుడే దిగుట్ల దీపం ఆరిపోయినా నమ్మకం ఆరిపోదు దిగుట్ల దీపం ఆరిపోయినా నమ్మకం ఆరిపోదు మీద పానం పానమిడిచినా జాగిడువం ఈ జాగ తీరే అట్లా ఈడ పుట్టి పెరిగిన మనిషి తీరే గట్ల ఈ జాగల బరువుగా తిరిగే పూర్వీకుల ఆత్మలుంటాయి ఈ జాగల బరువు బరువుగా తిరిగే పూర్వీకుల ఆత్మలుంటాయి మేం తలెత్తుకునే ఉన్నాం ఊహ విరిగినప్పుడు ఉయ్యాల గురించి మాట్లాడనక్కర్లేదు పుట్టగొడుగు పురివిప్పి ఆడనక్కర్లేదు వానపాము వాక్యాలు రాయనక్కర్లేదు ఎండ కాయమని సూర్యునికి వర్షించమని మబ్బుకి ఎవరూ చెప్పనక్కర్లేదు నది వెన్ను తట్టి నడక నేర్పినట్టు ఫోజు పెట్టే వాళ్లను వేరే అనక్కర్లేదు మేము తలెత్తుకునే ఉన్నాం కొత్తగా తలెత్తుకుమ్మంటే అది అవమానించడమే నడివయసు దాటిన తర్వాత బంగారు పురుగును కనుక్కుంటే అదే కొత్త నడివయసు దాటిన తర్వాత బంగారు పురుగును కనుక్కుంటే అదే కొత్త అదే అద్భుతం ఆర్జించిన వాక్యశక్తినంతా ధారపోసి ఆర్జించిన వాక్యశక్తినంతా ధారపోసి బంగారు లయకు దాతుకు వలయాలు చుట్టవచ్చు తెలుసా మా బాల్యమంతా బంగారు పురుగులతోనే సాగింది దారాలు కట్టి తిప్పి దాని జంకారానికి గంతులేసిన వాళ్లమే ఇప్పుడు కళ్ళు తెరిచి కట్లు తెంచి బంగారు పురుగు కన్నీళ్ళు వింటున్నాం దారాలు కట్టి తిప్పి దాని ఝంకారానికి గంతులేసిన వాళ్లమే ఇప్పుడు కళ్ళు తెరిచి కట్లు తెంచి బంగారు పురుగు కన్నీళ్ళు వింటున్నాం మా కా ఆట గురించి ఎవరూ మోజు పుట్టించలేరు మేము తలెత్తుకునే ఉన్నాం హింసాయంత్రాలు దించినప్పుడు మేము తలదించలేదు వర్ణప్రపంచం సయ్యాటలకు మేము లొంగలేదు మహారాజా చేయిర్లో మత్తిలిన హంసగీతాల కానుకలకు మోకరిల్లలేదు పత్రికలు సృష్టించే కృత్రిమ మేఘాలలో ఎన్నడూ తేలిపోలేదు మేం నిలబడి ఉన్నాం మేము యుద్ధభూమిలో నిలబడి ఉన్నాం నిర్బంధంలో నిలబడి కవిత్వం రాయడం సవాల్ మేం నిలబడి ఉన్నాం యుద్ధభూమిలో నిలబడి ఉన్నాం నిర్బంధంలో నిలబడి కవిత్వం రాయడం సవాల్ అన్ని కాయిదాల మీద అందరి హృదయాల మీద యుద్ధవాక్యాలు రాయదలుచుకున్నాం యుద్ధం చేయడానికి తెలంగాణ మట్టి జిలటిన్ దట్టించి నిలబడి ఉంది ప్రాణం కోసం గడ్డి కరిచే వాళ్ళున్న లోకంలో ప్రాణాల్ని గడ్డి పరకల్లో పెట్టి కొత్త లోకం కడుతున్న వాళ్ళ గురించి కవిత్వం రాయడానికే మేము నిలబడ్డం ప్రాణం కోసం గడ్డి కరిచే వాళ్ళున్న లోకంలో ప్రాణాల్ని గడ్డి పరకల్లో పెట్టి కొత్త లోకం కడుతున్న వాళ్ళ గురించి కవిత్వం రాయడానికే మేము నిలబడ్డాం